자식을 생각하면 가슴이 뜨겁다가도 어느 순간 그 마음이 내 발목을 붙잡고 있는 것 같진 않으신가요? 혹시 이렇게라도 애써야 자식이 더 잘 살 수 있을 거라 믿으면서도 정작 내 마음은 날마다 달아가고 있진 않나요? 부처님께서는 말씀하셨습니다. 가장 깊은 애정도 그대 자신을 잃게 해서는 안 된다. 오늘부터 자식의 복을 비는 당신의 마음이 조금 더 평안해질 수 있도록 천천히 이야기를 이어가 보겠습니다. 부모가 된다는 건 평생 마음 한 귀퉁이를 자식에게 내어주는 일 같죠? 아이를 생각하면 마음이 벅차오르면서도 어느 순간 그 아이가 내 뜻과 다르게 흘러갈까 두려워집니다. 왜 저렇게밖에 못할까 하는 실망이 쌓이고 혹시라도 자식이 고생할까 밤잠 설치는 날들이 이어지죠. 그러면서도 자식 잘 되길 바라는 마음이 내 삶을 점점 집어삼키는 것 같을 때 나는 어디쯤 서 있는 걸까요? 부처님께서는 말씀하셨습니다. 사랑은 강물이지만 때로 그 강물이 자신을 잠기게 하기도 한다. 오늘부터 10번의 이야기 속에서 그 강물이 맑게 흐르는 길을 함께 찾아보려 합니다. 자식을 키우는 일은 끝없는 기다림 같았습니다. 처음 아이를 품었을 때는 그저 건강하기만 바라다가 조금 자라면 공부 잘하길 바라고 더 자라면 좋은 사람 만나길 빌게 됩니다. 그 바람들은 끝도 없이 이어져 어느새 내 마음을 하나하나 얽어맵니다. 그러다 문득 나는 자식을 위해 살고 있는 걸까? 아니면 자식을 핑계 삼아 내 불안과 싸우고 있는 걸까? 생각이 스쳤습니다. 그 생각이 드는 순간 마음속 어딘가에서 작은 한숨이 터져 나왔습니다. 그 한숨 속에서 부처님께서 이야기를 들려주셨습니다. 사랑은 불빛과 같아서 바람이 불면 흔들리지만 그 빛이 사라지는 것은 아니다. 허나 그 불빛으로 자신을 태우지 마라. 그 말씀을 듣자 내 마음속 불빛이 희미하게 흔들렸습니다. 나는 자식을 위한다며 내 모든 삶을 태우듯 달려왔습니다. 혹시라도 내 아이가 남들보다 뒤처질까, 사람들에게 상처받을까, 내가 미리 막아주고 싶어 온갖 것을 쥐고 놓질 못했습니다. 하지만 부처님 말씀처럼 그 불빛이 나를 태우기 시작할 때 나는 점점 지쳐가고 있었습니다. 그리고 깨달았습니다. 자식을 위한다는 이유로 내 마음을 다 불태워버리면 언젠가 아이가 돌아왔을 때 내가 내어줄 등불 하나 남아있지 않게 된다는 것을, 내가 평안해야 그 빛이 자식에게도 길을 비춰줄 수 있다는 걸 조금은 알 것 같았습니다. 오늘만큼은 내 마음의 불빛을 잠깐 식혀두어야겠다고 조용히 다짐해 봅니다. 어느 날은 자식이 잘 지내고 있다는 소식만으로도 가슴이 벅차오릅니다. 그러나 또 어느 날은 작은 말 한마디, 무심히 던진 표정 하나에 온 마음이 쪼그라들곤 합니다. 저 아이가 저렇게밖에 못하나?
혹시 잘못된 길로 가면 어쩌나. 자식을 향한 사랑이 언제부터인가 걱정이라는 이름으로 변해버렸다는 걸 나는 자주 느꼈습니다. 그리고 그 걱정이 내 마음을 갉아먹고 있음을 조금씩 알아차렸습니다. 그때 부처님께서 조용히 말씀하셨습니다. 물을 움켜쥐면 손바닥 사이로 흘러나간다. 허나 그 물을 그저 담아두면 맑은 연못이 된다. 그 말씀을 듣자 내 마음이 잠깐 숨을 고르는 듯 했습니다. 나는 자식을 내 손으로 지켜야 한다고 생각했습니다. 내가 꽉 쥐고 있어야 아이의 인생이 안전할 것 같았습니다. 하지만 부처님 말씀처럼 자식을 향한 그 애타는 마음을 너무 움켜쥐다 보면 정작 그 아이가 자신의 길을 걸어갈 공간조차 잃게 되는 건 아닐까 생각이 들었습니다. 그리고 알았습니다. 평안의 지혜란 내가 자식을 놓아버리는 것이 아니라 자식이 스스로 걸어갈 수 있도록 내 마음을 조금 풀어주는 것이라는 걸. 내 손을 조금 풀어야 자식도 숨을 쉴 수 있고 내 마음도 덜 다치게 된다는 걸 조금은 느꼈습니다. 오늘은 그 소나귀를 살짝 느슨히 풀어보려 합니다. 그래야 내 마음속 연못이 조금 더 맑아질 테니까요. 아이가 어릴 땐 내 손끝 하나로도 길을 이끌 수 있을 것 같았습니다. 밥 먹으라고 하면 먹고 자라고 하면 자던 그때가 이제는 아득하게 멀어진 것 같습니다. 시간이 흐를수록 자식은 자기만의 세상을 조금씩 만들어가는데 나는 여전히 그 아이 곁을 맴돌며 혹시 넘어질까, 상처 입을까 노심초사하고 있었습니다. 그러다 문득 내 마음을 들여다보았습니다. 혹시 내가 바라는 자식의 복이라는 것이 내 기준 안에서만 정해진 건 아닐까? 내가 원하는 모습대로 살아주는 게 자식의 복이라고 착각해온 건 아닐까? 그 생각이 마음을 콕 찌르듯 아팠습니다. 그때 부처님께서 부드럽게 말씀하셨습니다. 새는 하늘로 오르되 둥지를 잊지 않는다. 허나 둥지가 하늘을 대신할 순 없다. 그 말씀은 내 마음 속에 잔잔한 물결을 일으켰습니다. 나는 늘 내 둥지 안에서 자식을 지키려 했습니다. 하지만 부처님 말씀처럼 자식에게는 하늘이 필요했습니다. 내가 만들어 놓은 둥지가 그 아이에게 전부가 될 수는 없다는 걸 조금씩 인정하게 되었습니다. 그리고 깨달았습니다. 자식의 복이란 내 뜻대로 사는 것이 아니라 그 아이가 자기 하늘을 찾고 자기 길을 걸을 수 있는 힘을 갖게 되는 것임을, 그 깨달음이 마음 한구석을 조금 덜 무겁게 해주었습니다. 오늘은 내 둥지를 조금 열어두려 합니다. 그 하늘을 향해 내 아이가 자기 날개를 펼칠 수 있도록. 사람들은 말합니다. 자식이 잘 되면
부모 마음이 가장 든든하다고. 하지만 정작 자식이 잘 되길 바라는 그 마음이 내 삶을 더 힘들게 할 때가 있었습니다. 자식이 조금이라도 삐끗하는 모습을 보면 마음속에서 알 수 없는 불안이 들끓었습니다. 왜 저렇게밖에 못할까? 내가 뭘 잘못 키웠나? 그 자책은 끝없이 이어져 스스로를 몰아세우고 나는 자식의 삶과 내 삶의 경계를 점점 잃어갔습니다. 그러다 문득 이 질문이 떠올랐습니다. 혹시 자식의 인생을 내가 대신 살아내려 하고 있는 건 아닐까? 그 순간 가슴이 서늘해졌습니다. 그때 부처님께서 작은 미소를 지으며 말씀하셨습니다. 연꽃은 연못의 흙에서 자라나도 그 향기를 흙에게 돌리지 않는다. 자식의 길은 그 스스로 피워야 한다. 그 말씀은 마치 조용히 스며드는 바람처럼 내 마음을 덮어주었습니다. 나는 자식을 위해 모든 걸 해주고 싶었고 그 길마저 대신 정해주고 싶었습니다. 하지만 부처님 말씀처럼 연꽃이 결국 스스로 피어나듯 자식의 삶도 결국은 그 아이가 자기 힘으로 걸어야 할 길이라는 걸 조금씩 인정하게 되었습니다. 그리고 알았습니다. 자식의 복을 비는 마음이 내 사랑임은 분명하지만 그 사랑이 내 삶을 무너뜨리고 있다면 잠시 놓아야 한다는 것을, 내가 평안해야 자식이 흔들릴 때도 내 곁에서 쉴 수 있다는 걸 조금은 깨달았습니다. 오늘은 그 마음의 무게를 조금 덜어보려 합니다. 자식의 길에 내 그림자를 너무 깊이 들이우지 않도록 자식을 생각하면 마음 한구석이 늘 뭉클합니다. 어릴 적 작은 손을 잡고 걸을 때 느꼈던 그 따뜻한 체온이 지금도 내 가슴 어딘가를 환히 비추고 있습니다. 하지만 그 빛이 언제부턴가 그림자를 길게 만들었습니다. 자식을 향한 마음이 너무 크고 무겁다 보니 그 아이의 한숨 하나에도 나는 쉽게 무너졌고, 그 아이의 작은 실수에도 마치 내 삶이 부서지는 듯 두려움이 몰려왔습니다. 저 아이가 힘들어하면 나는 어떻게 견디지? 그 생각이 밤잠을 자주 빼앗았습니다. 그러다 문득 부처님 말씀 하나가 떠올랐습니다. 바다는 모든 강물을 받아들이되 스스로 넘치지 않는다. 사랑이 깊어도 스스로를 잃지 마라. 그 말씀은 마치 잔잔한 파도가 내 마음을 쓸어내리는 듯 했습니다. 나는 자식을 위한다는 이유로 내 마음을 끝없이 내어주었고, 그러다 보니 내 안의 평안은 점점 자취를 감추고 있었습니다. 부처님 말씀처럼 자식에 대한 사랑이 바다 같다면 그 바다가 스스로 넘치지 않도록 마음을 살피는 것이 부모로서의 지혜라는 걸 조금씩 깨달았습니다. 그리고 알았습니다. 자식의 복이란 부모가 끝없이 애쓰며 모든 것을 대신 해주는 데 있지 않다는 것을.
자식도 언젠가는 자기만의 길에서 쓰라린 바람을 맞아야 하고 그 바람 속에서 스스로 단단해져야 한다는 것을 오늘은 내 마음의 바다가 조금이라도 넘치지 않도록 자식을 향한 사랑을 잠시만 고요히 가라앉혀 보려 합니다. 사람들 앞에서는 자식 이야기만 나오면 나도 모르게 한껏 자랑을 늘어놓곤 했습니다. 하지만 돌아서면 마음 한켠이 쓸쓸했습니다. 누구보다 자식을 사랑한다 자부하면서도 정작 그 사랑이 나를 점점 작게 만들고 있다는 걸 느꼈기 때문입니다. 자식이 잘해야 내 마음이 놓이고 자식이 흔들리면 내 세상도 함께 흔들리는 것 같았습니다. 그러다 문득 이런 생각이 들었습니다. 혹시 나는 자식을 사랑한다기보다는 자식을 통해 나 자신을 증명하려 했던 건 아닐까? 그 깨달음이 가슴을 서늘하게 훑고 지나갔습니다. 그때 부처님께서 조용히 말씀하셨습니다. 달은 스스로 빛나지 않으나 그 빛으로 밤하늘을 채운다. 자식이 빛날 때에도 너의 하늘은 여전히 너의 것이다. 그 말씀은 마치 은은한 달빛처럼 내 마음을 비추었습니다. 나는 자식을 통해 나의 가치와 기쁨을 온전히 걸고 있었던 것 같습니다. 하지만 부처님 말씀처럼 자식이 잘 되든 잠시 길을 잃든 그것은 내 하늘 전체가 어두워지는 일은 아니었습니다. 그리고 깨달았습니다. 평안의 지혜란 자식을 내 인생의 전부로 삼지 않고 내 삶에도 별도의 하늘을 두는 것임을, 자식이 잘 될 때 기뻐하되 그 기쁨에 내 모든 존재를 걸지 않는 것, 그 여백이 있어야 내 마음도 숨 쉴 수 있고 자식도 부담 없이 자기 길을 갈 수 있다는 걸 조금은 알 것 같았습니다. 오늘은 내 마음의 하늘을 조금 더 바라보려 합니다. 자식의 빛에만 나를 가두지 않도록 자식을 떠올리면 마음속 깊은 곳에서 늘 간절함이 올라옵니다. 그 아이가 나보다 덜 힘들길 바라고 나보다 덜 다치길 바라며 끝없이 기도하듯 마음을 모으게 됩니다. 하지만 그 간절함이 때론 나를 벼랑 끝으로 몰아세우기도 했습니다. 자식이 흔들리는 순간마다 내 마음은 마치 폭풍우 속의 배처럼 휘청거렸습니다. 그리고 어느새 자식을 향한 사랑이 내 삶의 무게가 되어 나를 짓누르고 있다는 걸 느끼게 되었습니다. 그때 부처님께서 조용히 말씀하셨습니다. 나무는 바람을 막을 수 없으나 스스로 뿌리를 깊게 한다. 사랑도 그러하다. 자식을 막으려 하지 말고 너의 뿌리를 살펴라. 그 말씀은 내 가슴 속으로 깊이 파고들었습니다. 나는 늘 자식을 힘든 길에서 막아주려 애썼습니다. 하지만 부처님 말씀처럼 인생의 바람을 모두 막아줄 순 없었습니다. 그리고 깨달았습니다. 자식을 위한 평안이란
그 아이가 고통 없는 길만 걷게 하는 것이 아니라 내가 흔들리지 않는 뿌리를 내 안에 지니는 것이라는 걸. 부모가 단단히 서 있을 때 자식은 언제든 돌아와 기댈 수 있다는 걸 조금씩 믿어보고 싶어졌습니다. 오늘은 내 마음의 뿌리를 더 깊이 내려보려 합니다. 자식이 흔들리는 순간에도 내가 무너지지 않도록 가끔은 자식이 나를 멀리하는 것처럼 느껴질 때가 있었습니다. 전화가 뜸해지고 예전처럼 속 이야기를 털어놓지 않을 때면 마음 한구석이 텅 빈 듯 시려왔습니다. 그 공허함 속에서 나는 자꾸 이런 생각을 했습니다. 혹시 내가 부모로서 실패한 건 아닐까? 그 질문이 스스로를 더욱 옥죄었습니다. 자식과 거리가 생길 때마다 내가 더 많이 다가가야 한다고 믿었고, 그래서 더 많은 말들을 쏟아내곤 했습니다. 하지만 그럴수록 자식은 더 멀어져 갔습니다. 그때 부처님께서 부드럽게 말씀하셨습니다. 해는 빛을 내지만 구름을 따라 움직이지 않는다. 사랑하되 너의 자리에 서 있어라. 그 말씀은 마치 오래 닫혀 있던 내 마음의 창을 열어주는 듯 했습니다. 나는 자식을 위해 늘 움직여야 한다고만 믿었습니다. 하지만 부처님 말씀처럼 내가 내 자리에 고요히 서 있을 때 자식은 언젠가 스스로 다시 돌아올 수 있다는 걸 조금씩 깨달았습니다. 그리고 알았습니다. 평안의 지혜란 자식을 붙잡아 두는 것이 아니라 내가 흔들리지 않는 자리에서 자식을 기다릴 수 있는 마음의 여백이라는 것을, 내가 흔들리지 않을수록 자식도 내 곁을 부담 없이 드나들 수 있다는 걸 느끼게 되었습니다. 오늘은 내 자리에 조용히 서 있으려 합니다. 자식의 마음이 언제든 돌아올 수 있도록 자식을 위해 무엇이든 할 수 있을 것 같았습니다. 나보다 좋은 건 먹이고, 나보다 좋은 옷 입히고, 나보다 편한 길 걸어가길 바라며 끝없이 내 것을 내어주곤 했습니다. 그러나 어느 순간 마음 깊은 곳에서 묘한 허무가 스며들었습니다. 자식을 위해 살아왔는데 정작 내 삶은 어디에도 없다는 생각이 불현듯 찾아왔기 때문입니다. 그리고 그 허무가 자식을 향한 서운함으로 번져가기도 했습니다. 나는 저렇게 애썼는데 왜 내 마음을 몰라줄까? 그 서운함은 부모라는 이름으로도 쉽게 덮이지 않았습니다. 그때 부처님께서 잔잔히 말씀하셨습니다. 강물은 바다로 흘러가도 돌아보지 않는다. 사랑은 내어주되 그 대가를 바라지 말라. 그 말씀은 내 안에 맺혀 있던 응어리를 조금씩 풀어주었습니다. 나는 자식을 위한다며 많은 것들을 내어주었지만 그 내어줌 속에는 언제나 내 마음도 알아주길 하는 바람이 숨어 있었습니다. 그리고 깨달았습니다. 평안의 지혜란 사랑을 주되 그 대가를 바라지 않는 마음의 자유라는 것을, 내 사랑이
조건이 되면 될수록 나는 더 쉽게 상처받고 허무해질 수밖에 없다는 걸 조금씩 알아차렸습니다. 오늘은 내 마음을 조금 놓아보려 합니다. 자식을 사랑하되 그 사랑이 내 삶을 잃게 하지 않도록 그리고 바라봅니다. 내가 평안해질수록 자식의 삶도 조금 더 빛날 수 있다는 것을, 자식을 사랑한다는 건 가장 달콤하면서도 가장 고단한 마음의 길이었습니다. 아이의 한숨에 마음이 무너지고 아이의 웃음에 세상이 다시 빛나곤 했습니다. 그렇게 자식을 내 삶의 중심에 두고 살다 보니 어느 순간 내가 어디쯤 서 있는지조차 잃어버릴 때가 있었습니다. 내가 평안해야 자식도 평안할 수 있다는 걸 머리로는 알면서도 그 마음을 놓지 못해 스스로를 몰아붙였습니다. 그러다 문득 부처님께서 마지막 이야기를 들려주셨습니다. 달은 구름에 가려져도 그 빛을 잃지 않는다. 내 사랑이 깊어도 내 빛을 잃지 마라. 그 빛으로 자식의 길을 비추어라. 그 말씀은 내 마음을 깊이 울렸습니다. 나는 자식을 위해 온 힘을 다 쏟아부었지만 정작 내 빛을 잃고 살았습니다. 그리고 깨달았습니다. 자식의 복이란 내가 평안할 때 비로소 함께 피어나는 것임을, 내가 흔들리지 않아야 자식이 흔들릴 때 쉴 수 있는 그늘이 되어줄 수 있다는 것을 이제는 알고 싶습니다. 자식을 향한 사랑 속에서도 내 삶을 놓치지 않는 법을, 내 안의 빛을 지키며 그 빛으로 자식의 길을 살포시 비추어주는 것, 그것이야말로 부모로서의 가장 큰 평안의 지혜라는 것을 오늘도 그 빛을 다시 켜보려 합니다. 그리고 이 긴 이야기를 함께 걸어준 당신께 조용히 전하고 싶습니다. 지금까지 함께 걸어온 마음의 길 위에서 당신도 조금은 덜 흔들리는 사람이 되었기를 바랍니다.